ޖީޒާ، ކޮންތާކަށް ދާން ތިއުޅެނީ؟ ކޮންތާކަށް ނޫން. އަހަރެން މި ޖީޒާއަށް އެއްޗެއް ވެސް ހިފައިގެން. ޑޮކްޓަރ ބުނެގެން ބަލިވެއިނީމަ ރަނގަޅު ކާނާ ކާން ވާނެ. ކާލަބެ. އެކްސަސައިޒް ނުކޮށް ގިނައިން ކެއީމަ ވާނެ ގޮތް އިނގޭތަ؟ ޖީޒާ ވިހާ ގަދަވެގެން ހަމަ އެކްސަސައިޒް ކުރެވިދާނެ. ރަނގަޅޭ، މިހާރަކު ނުކުރަމެއްނު. އެކަމަކު ތި ހުރިހާ އެއްޗެއް އަހަންނަކަށް ނުކެވޭނެ. ތިބުނާހާ ކިރުތަކެއް ބޮއެގެން އަހަރެން ހީވަނީ ދުވަސްކޮޅަކުން ކިރުދަޅެއްހެންނު. ކާކަށް ދައްކަން ރީތިވަނީ؟ މީހަކަށް ދައްކަންތަ؟ އާ، އެހެންނޫނީ ކޮން ރީއްޗެއް؟ އަޒީޒް ދިނީއެއްނު. އަހަންނަށް ދައްކަން ރީތިވަންޏާ، ގައިން ތާހިރުވެގެން އިނީމަ އެ ނިމުނީ. ފަލަވާތީ ކިޔާ ނުކައި އިނީމަކާ ކަމަކު ނުދާނެ. ޖީޒާ ހިކެން ވީމަ އަހަރެން ބުނާނެ. އޭރަކު ނުހިކޭނެ. ބޭނުންވާހާ އިރަކު ހިކޭނެ ނަމަ، އެންމެންވެސް ތިބޭނީ ހިކިފައެއްނު. މާ ބޮޑަށް ފަލަވަނީ ބަލާނުލާ އުޅޭތީވެ. ހިކެން މަސައްކަތް ކުރީމަ ހިކޭނެ. އަހަރެން ޖީޒާ ކާރީ މިބުނަނީ އަބަދު ކައިކައި އިންނާށެކޭ ނޫނޭ. ހެވޭ ދެން، އަހަރެން ކާހިތެއް ނެތް. އޭ ޖީޒާ ހަނދާން ކުރާތި. މިފަހަރު އަހަރެން ދަރިފުޅަށް އެއްވެސް ގެއްލުމެއް ލިބިގެން ނުވާނެ. ކާކު؟ މިދުވަސްކޮޅު ހާދަހާ ނުފެނޭ. ކިހިނެއްތަ ހާލު؟ ރަނގަޅު. އަޅުގަނޑުވެސް މިއުޅެނީ މުދާތަކެއް އައިސްގެން. ކަސްޓަމްގަ އުޅެން ޖެހިގެން ނާދެވުނީ. އިވަންޖެސް އުޅެނީ ފުރާފަ މިހާރު. ޝިޔާނާ ބައްޕައާ އަހަންނާ މިހާރު ވަރަށް ގުޅޭ. އެކަމަކު މައްސަލައަކީ ޝިޔާނާ ފުރާތީ. އަހަރެން ވަރަށް އުފާވާނެ އިތުރަށް ކިޔަވަން ޗާންސް ލިބުނީމަ. އަހަރެން ދާނަން އެއާޕޯޓަށް އިނގޭ. މާދަން އަންނަންވާނެ ކޮންމެވެސް ކާން ދާންވާނެ ދޯ؟ އަހަރެން އިންނަން. އަހަރެން ވަރަށް ދެރަވޭ ޝިޔާނާ ފުރާތީ. އަހަރެން ވެސް ވަނީ ޝިޔާނާއެކީ ދާހިތް. އެކަމަކު މިހާރު ކިހިނެއް؟ މިވަގުތު އިންނަ ވާހަކައެއް ނޫނޭ މިބުނީ. ޝިޔާނާ ގޮއްސަ ދެތިން ދުވަހަށް މާލެ އަންނާނެ. އައިއްސަ ދެން ދެމީހުން އިނދެގެން ދާނެ. އޭރުން ކާމިލްގެ ވިޔަފާރިއޯ؟ އަހަރެން އެހާއިރަށް ގޮތެއް ހަމަޖައްސަފާނަން. ތީކީ ރަނގަޅު ގޮތެއް ނޫން. ކިޔަވަން އުޅޭ ދުވަސްވަރު މީހަކާ އިނދެފިއްޔާ އެއްވެސް މީހަކު ކިޔަވާ ހިތެއް ނުވާނެ. އެކަމަކު ޝިޔާނާ ދިޔައިމަ އަހަރެން ދިރިއުޅޭ ހިތެއް ވެސް ނުވާނެ. ތީ ކުޑަ ކުއްޖެއްތަ؟ ކެތްކުރަން ދަސްކޮށްބަލަ. ހަމަ ތެދެއް މި ބުނީ. ހަނީމޫން ދުވަސްކޮޅު ކާކު ކިޔަވާ ހިތްވާނީ؟ ތިހިރީ މިހާރުވެސް މަށާ ހެދި އުޅޭ ވަރު. ޔަގީނޭ އިނުމަށްފަހު އަހަރެން ކިޔެވިޔަކަ ވެސް ނުދޭނެ. ހެޔޮ އަހަންނަށް. އަހަރެން ބޭނުންވަނީ ޝިޔާނާ އިންނަން. ކާމިލް އަހަރެން ދެކެ ލޯތްބެއް ނުވޭ ދޯ؟ ލޯބިނުވާ ނަމަ އިންނާކަށް ނުބުނާނެ. ލޯބިވާނަމަ އަހަންނަށް ހެޔޮ އެދޭނެއެއްނު. އަހަރެމެން ކިޔަވައިގެން އައިސްވެސް އިނދެވިދާނެއެއްނު. މީހަކާ އިންނަން ވާނީ އެއްޗެއް ކިޔަވާ، ދިރިއުޅުމާ ދޭތެރޭ ވިސްނޭ ރަނގަޅު ސިކުނޑިއެއް ވެސް ލިބިގެނެއް ދޯ؟ އަހަރެން ދެކެ ލޯބިވާވަރުގެ ބޮޑު ހިތެއްވެސް އެބައޮތެއްނު. އެކަމަކު ތިބުނީ ތެދެއް. އަހަންނާ އިނުމަށްފަހު ދެން ދުލެއްވެސް ނުކުރާނެ. ތިކަން އެނގޭ. ކޮ ސާމީ އެމީހުން ކާ ބުނާ އަންނަ. ލުތުފީ އެމީހުން ކާ ބުނާ އަވަހެއް ނުވާނެ. އަންހެންވެރިންނެއް ނޫން. މިވަރަކަށް ފްލައިޓް ކަންނޭނގެ ކެންސަލް ވާނެ. އެކަމަކު ކެންސަލް ވާނެ. މަންމާ! ޖީޒާ! އޭ ސާމީ، އާދެ. ބުނޭ އެމީހުން ކާ ޓެކްސީގަ އަންނަހެން ޓެކްސީގަ. މާ ލަސްވަނީ. އޯކޭ ތެރެ. ދަރިފުޅާ، ދަރިފުޅާ، އަޒްމީ، ނިކަން އަވަހަށް ހޭލަބަ. ދަރިފުޅާ، ދަރިފުޅާ، އަންތު، އަންތު، ހޭލަބަ ނިކަން އަވަހަށް، ބައްޕަ ގޮތެއް ވާތީ މިއުޅެނީ. ދަރިފުޅާ، ވަރަށް އަވަހަށް. ބައްޕާ. ބައްޕާ. ކިހިނެއްތަ؟ ބައްޕާ. ބައްޕާ. ދެބަ. ދެބަ ކާރު. މިހެން އުޅޭތަ؟ ބައްޕަ ތައްޔާރު ކޮށްލާ، ކާރު ހިފާނެ އިނގޭ. އަވަސް ކުރާ، އަވަސް ކުރާ، ދޭ. ކީއްވެ މިހެން މިވީ؟ ނޭނގެ ގޮތަކަސް. ބައްޕާ، މަންމަ އަހަރެން އަންނާނަން. ދޭބަ. ބައްޕާ. ބައްޕާ. ދޭބަލަ ކާރު ހިފާ ތައްޔާރުވާން. ބައްޕާ. ކޮބާ ޑޮކްޓަރ ކީކޭ ބުނަނީ؟ ކުޑައިރުކޮޅަކު މިތާ މަޑުކޮށްލަން ޖެހޭ އިނގޭ. ކާރު ޓެސްޓްތަކާ ޖެހި ކާރު އަންނަން ކަންތައް ހަމަޖައްސާލަން. ދައްކާލާފަ ދެވޭނެ. ކޮންމެސް ތަނެއްގަ ޖައްސާލަ. ޖީޒާ، ކޯޗެއްތަ ތިޔަ ހަފަނީ؟ މިރޭ ގޭގަ މީހަކު ނެތިގެން އަނގަފުނި ފިލުވާލަން އެއްޗެއް ކާލަން. ޒުވާރި ދޯ؟ ކޮބާތަ މިގޭ މީހުން؟ މަކާ ކަލޭގެ ބަލިވެގެން އެންމެންވީ ހޮސްޕިޓަލަށް ގޮސް. ކޮންތާކަށް ތި ދަނީ؟ މީ ވަކި ދާކަށް ދަނީކީ ނޫން. ހިނގަމުން ހިނގަމުން އައިސް ދެން މިގެއަށްވެސް ވަދެލީ. ކޮބާތަ ރަސްފާމެން ވެސް ވީ އެތާގަތަ؟ އެހެން ހީވަނީ. އިހަކަށް ރެޔަކު އަހަރެން ދުށިން. ރަސްފާ އިނދެގެން އުޅޭ އުމަރާ، ސާމީ އަންހެނުން މަރިޔާ ދެމީހުން ޗާންދަނީ މަގުގަ ބާޒާރު ކުރަން އުޅޭތީ. ތީ މިގޭ މިހާރު ހިނގާ ކަމެކޭ. ފާތުމައަށް ވެސް އިނގުނީތަ؟ ހީވަނީ ދެމަފިރިންހެން. އެ ފިހާރައަކަށް އެމީހުން ވަންއިރު އަހަރެން ވެސް އެތާ ހުރިން. އެމީހުންނަށް ރެޔަކާވެސް ނުލާ. އެކަކަށް ރީތީ ކޯޗެއްތޯ، އަނެކަކަށް ރީތީ ކޯޗެއްތޯ ބަލަމުން ހިނގައިރު ހިޔެއް ނުވޭ ދެމަފިރިން ނޫން ހެނެއް. އެކަށް ރެޔަކު އުމަރުމެން ތިމާގެ ގޭގައި ޕާޓީއަކަށް ވެސް ހިނގައްޖެ. އެރޭ ވެސް ދިޔައީ ރަޝްފާ ގޮވައިގެންނެއް ނޫން. މަރީ ގޮވައިގެން ދިޔައީ. އެކަންތައް ވެސް އަހަންނަށް އެނގޭ. ތިޔަހެންވިއްޔާ ތިޔަ އުޅެނީ ފަތިހު ގަހުން ފުންމާލާ ހާ އުޅޭހެންތަ؟ އެސޮރުވެސް އެއްކުކުޅު ފަހައިގެންފަ އަނެއްކުކުޅު ފަހައިގެންފަ ދުވާއިރު ހީވަނީ ކުކުޅު އެއީ އެސޮރު ދުވަހަކު ނުދަކޭ އެއްޗެއްހެން. ފާތުމަ ނިކަން ޝާމީ ކާރީގަ އެވާހަކަ ދައްކަބަ. އެކަމަކު އަހަރެން ބުންޏަށް ނުބުނާތި. ފާތުމަވެސް އޮތީ ފެނިފައެއްނުން ދޯ އެކަންތައް. އާ، ތިޔަވާ ގޮތެއްވެސް އެނގޭނީ ހަގީގަތް ބެލީމަތާ. ހަގީގަތް ނޭނގޭހާއިރަކު ވާގޮތެއް ނޭނގޭނެ. އާދަމްފުޅާ ހިނގާ މިހެން އެތިކޮޅެއް ބޯލެވޭތޯ ބަލަމާ ދޯ. ދެން ނުބޮވޭނެ. މެޔަށް މިވާ ތަދުން އެއްޗެއް ބޮވޭވަރެއް ނޫނޭ. އާއި. އައްމާ، މިހާރު ދާންވީ. މާބޮޑަށް ގޯސްވަނީތަ؟ ނޫން، ގެނައިރަށްވުރެ މިހާރު ރަނގަޅު. މީ ކޯޗެއްތަ؟ ތީ ކުޑަ ހަދިޔާއެއް. ކީކޭ ޑޮކްޓަރ ބުނުއްވަނީ؟ ޑޮކްޓަރ ބުނުއްވަނީ ހިތުގެ މައްސަލައެއް. ދެން ސިނގިރޭޓް ބޮއެ އެއްޗެއް. ސިނގިރޭޓް ބައްލަވަން. އާ، ތިޔައީ އާދަމްފުޅަށް ހުއްޓާނުލެވުނު އާދެ. ކެއްސިޔަސް ކޮށޭރިޔަސް އެކަން ނުކޮށެއް ފަރަކު ނުޖެހޭ ހަމަ. ސިނގިރޭޓަކީ ސިއްހަތަށް ވަރަށް ނުރައްކާތެރި އެއްޗެއް. ޑޮކްޓަރުން ބުނަނީ ސިނގިރޭޓް ދުމުގަ ހުރޭ ނިކޮޓިން ކިޔާ ވަރަށް ނުރައްކާތެރި ވިހައެއް. ސިނގިރޭޓް ބޯއިރުގަ އެ ވިހަ މިދަނީ ފުއްޕާމޭގެ ތެރެއަށް. ޑޮކްޓަރުވެސް އެހެން ބުނުއްވި. ފުއްޕާމެޔަކީ ވަރަށް ހިމަ ހިމަ ލޯވަޅުތަކެއް ހުންނަ އެއްޗެއް. އާދަވެ ސިނގިރޭޓް ބޮންޏާ ވަރަށް އަވަހަށް ބެދޭނެ. އެ ވާގޮތަކީ މިބުނި ދަވަ ވިހައެއްގެ ސިފައިގަ ފުއްޕާމޭގެ ތެރޭގަ ހަރުލަނީ. އެއީ ސިނގިރޭޓް ބޯ މީހުން ކެއްސާ ސަބަބަކީ. ހަށިގަނޑުގަ މި ދައުރުކުރާ ލޭ ސާފުކޮށްދޭ އެއްޗަކީ ފުއްޕާމޭ ވިޔަ މީހުން މި ބުނަނީ ދޯ. ތީ މި ހިތުގެ މައްސަލައެކޭ ބުނަނީ ކީއްވެ؟ ފުއްޕާމޭގެ ތެރެ ސާފުކޮށްދެނީ ލޭ. ދެން ދަނީ ހިތަށް. އެހެން މެދުނުކެނޑި ހިތަށްވެސް ވިހައިގެ އަސަރު ފޯރަންޏާ އޭގެ ހިނގުމަސް ބަދަލު އަންނާނެ. ތިހެން ބުނާ މީހުން ވެސް ބޮއެ. އަހަރެން ވެސް ބޮން. ތިބުނާ ގޮތުން ވިޔަ އަހަރެން ހިތުވެސް ހަމަ ތި މައްސަލަ ނުކުންނަން މި. ގިނަ ފަހަރަށް ކަންތައްތައް މި ދިމާވަނީ އުމުރުގެ ފަހުކޮޅުގަ ވިޔަ. ގަދައަށް ދުންފަތްލާފަ ދުފުމަކީ ވެސް ސިއްހަތަށް ގެއްލުން ލިބޭ ކަމެކެއް. އާ، ދުންފަތްލާފަ ދުފުމަކީ ލޮލުގެ އަލިކަމަށް ވެސް ގެއްލުން ލިބޭ ކަމެކޭ ބުނޭ. ދެން އަނެއްކާ ކިހާ މުޑުދާރު ވެސް ކަމެއް. އިރުކޮޅަކާ ހަމަ ދުފާލާފަ ޖެހުނުތާ ކަކުލު ވެސް ޗުސްލާ ޖަހާފާނެ. އެކަހަލަ ކޮންމެ އަމަލަކީ ވެސް ފަހުން އޭގެ ގެއްލުން ފޯރާނެ ކަމެއް. އެކަމަކު ތީ މީހަކު ބުނާހާ ވާހަކައެއް ހަގީގަތް ނުބަލާ ގަބޫލުކުރާކަށް ނުވާނެ. ނޫނޭ ދަރިފުޅާ. އެމީހުން އެހެރަ ކަހަލަ ވާހަކަ އެބުނަނީ ނުލާހިކު ރަނގަޅަށް ބަލާ ހޯދާފަ. އެހެންވެ އެހެރަ ކަހަލަ ވާހަކަތައް ގަބޫލު ކުރަން ޖެހޭނެ. ބައްޕަމެންނަށް ކުރިން ނުވިސްނުނީ. ތި ކޯޗެއް؟ މީ ބައްޕަ ގެންދަމެން ގެނައި އެއްޗެއް. މިއަދު ހޮސްޕިޓަލަށް ނުދަނީތަ؟ އާ، މިއަދަކު ނުދަން. އެކަމަކު މިރޭ ދާނަން. މަރީ އެބައުޅޭތަ؟ މަރީ ދިޔަ ހޮސްޕިޓަލަށޭ ކިޔާފަ. ކާކާ؟ އުމަރު އާއެކު. އޭނަ ކާރެއް ހޯދަން ވެގެން އުޅެން ހެދި ހޭރު އުމަރު ބުނީ ތިމަންނަ ގެންގޮސްދީފާނަމޭ. ދެން އުމަރާއެކު ސައިކަލު ގޮސް. މިހާރު މަރީ ކޮންމެ ތާކަސް ދަނީ އުމަރާ އެކީ ދޯ؟ ދެން އެއީ އެވަރު ކަމެއް ނޫނެއްނު. އޭނުންނާ ކައިރިން ވިޔަ. އެއްރެއަކު އުމަރާ މަރީ ކޮންމެސް ޕާޓީއަކަށް ދިޔަ ވާހަކަސް މީހަކު މަގޭ ގާތު ބުންޏޭ. މީހަކު ބުނާހާ އެއްޗެއްގެ ހަގީގަތް ނުބަލާ ގަބޫލު ކުރުމޭ ކިހާ ގޯސް ކަމެއް. އެހެން ނޫނަސް ތިއްތިބެ އެކަމާ ކަންބޮޑުވުން އެ ކިހާ ހަޑި ކަމެއް. އެމީހުން ކޮންމެސް ތަނެއް ފެނުނުތާ ބުނި. އެއްރެއަކު ބާޒާރުމަތިން ދެމީހުން އެއްކޮން ދުށީމަ ބުނި. ތީ ދޮގެކޭވެސް ނުބުނަން. އެކަމަކު ހަގީގަތް ނުބަލާ އިވޭހާ އަޑެއް ގަބޫލު ކުރަން ވެއްޖެނަމަ ގޯހަކަށް ވެދާނެ. ކުދިކުދި ކަންތައްތަކާ ގުޅިގެން ވެސް ކުށްހީ ކުރެވޭ. ރަނގަޅަށް ނުބަލާ ކުރެވޭ ކަމަކުން ވެސް މުޅި ދިރިއުޅުން ހަލާކުވެދާނެ. އެއްބަނޑު އެއްބަފާ މީހުންނާ، ދަރިންނާ، ފަހަރިންނާ، ޅިޔަނުންނޭ ކިޔައިގެން ވާހަކަ ދައްކާ ހެދިޔަސް ގަބޫލު ކުރަން ޖެހޭ ވަކި މިންގަނޑެއް އޮންނަން ޖެހޭނެނު. އާ. އެހެންވެއްޖެ ކޮއްކޮ ބަލާލަބަ، އެއީ ތެދެއްތޯ؟ އާ، އަހަރެން ބަލާލަފާނަން. އަހަރެން ފޮތަކުން ވެސް ދުށިން. އެ ފޮތުގަ އޮތީ ކުށްހީތަކުގެ ސަބަބުން މީހުންގެ އަބުރުގެ ދާވަނި ވީދާ ނޮޅާލޭ. ހަގީގަތް ނުބަލާ އިވޭ ހާ އަޑަކަށް އަމަލުކުރުމަކީ އެނގިހުރެ ކުރޭ ބޮޑު ފާފައެކޭ. އެހެން ނޫނަސް އުމަރު މަރިޔަމް ގޮވައިގެން އެދަނީ އަހަރެންގެ ސުއްދަ އޮވެގެންނޭ. އާ، ދެން އެންމެ ރަނގަޅު. ބޭބެސް ބަލާލަފާނަން އެ ވަނީ ކިހިނެއްތޯ. ކޮން ކަމަކާ ނުލާ މީހުންނެއްކަން ތިކަހަލަ ދޮގު ވާހަކަ ދައްކާކަށް ނުވާނެއްނު. ދޮގަކަށް ވާނީ ކަލޭމެން ދެމީހުން ގުޅުމެއް ނެތްނަމަތާ. ކޮން ގުޅުމެއް އޮތީތަ؟ އަނގައިން ބުނިއްޔާ އަނގައިން ބުނަން. އެއްގެއެއްގެ ތެރޭގަ ވިޔަ އުޅެނީ. އާ، ބާޒާރަށާ ޕާޓީތަކަށާ ތަންތަނަށް ދެވޭ އެއީ ގުޅުމެއް ނެތީމަ ދޯ؟ ވަރަށް ނޭނގޭތީ ނޫނޭ ބުނެލާން އުޅޭނަމަ. ސާމީ، ސާމީއަށް ކަމުގެ ހަގީގަތް ބަލަން ވާހަކަ ދައްކައްޗޭ. މަށަށްތަ ކަމުގެ ހަގީގަތް ނޭނގޭ މިވަނީ؟ މަށަށް އިނގޭތޭ މި ބުނަނީ. ކޯޗެއް އެނގުނީތަ؟ ޒުވާބު ކުރަން ނޫޅެއްޗޭ އިނގޭ މޫނުމަތީގަ. މަށާ އުމަރާ ދޭތެރޭ އޮންނަނީ ހަމައެކަނި ޅިޔަނު ފަހަރި ކަމުގެ ގުޅުން. އެހެން އެއްވެސް ގުޅުމެއް ނޯވޭ. ތިބުނާ ގެޔަކަށް އެރޭ ދެވުނީވެސް އެހެންވެ. އާ، އާ، ތި ބުނެވުނީނު. ތިއީ މަ ބަލަން ބޭނުންވާ އެއްޗަކީ. އެގެ ދިޔަކަން އެނގިއްޖެއެއްނު. އެ ނިމުނީ ހިސާބަށް. އެ މަ ބަލަން ބޭނުންވާ އެއްޗަކީ. އެއްޗެކޭ ކިޔަންތަ ތި އުޅެނީ؟ ކަމަކުން ކަމަކާ ނުލާ މީހެއްގެ ބޮލުގަ ތިކަހަލަ ބޮޑު އިލްޒާމެއް އަޅުވައިގެން ނުވާނެއްނު. މަވެސް މީ އިންސާނެއް ވިއްޔަ. ކިހިނެއްތަ ވަނީ؟ ސާމީ! ނުކުމެބަލަ. ކީއްތަ ވެގެން ތިއުޅެނީ؟ މީ މަރީ އުޅޭ ރަނގަޅު ގޮތުގަ ވާހަކަ ދެއްކީމަ އެކަމާ ރުޅިއައިސްގެން އުޅެނީ. އެއްވެސް ކަމަކާ ނުލާ މީހުންގެ ބޮލުގަ ތިކަހަލަ ބޮޑެތި އިލްޒާމް އަޅުވައިގެން ނުވާނެއްނު. ސާމީވެސް ކަމުގެ ހަގީގަތް ބަލާލަން ކީއްތަ؟ މަށާ އުމަރާ އޮތީ ކޮން ގުޅުމެއްތަ؟ އެ؟ މަށޭ ކިޔަން ކީކޭ ތި ކިޔަނީ؟ މަށާ އުމަރާ އޭ ކިޔާ ސާމީ އެބަ ދައްކާ ކޮންމެސް ދޮގު ވާހަކަތަކެއް. އަހަރެން ބުނީ މީހަކު އަހަރެން ކައިރީގަ ބުންޏޭ. ކާކު ކީކޭ ބުނީތަ؟ ކަލޭމެން ދެމީހުން ބާޒާރަށާ ޕާޓީތަކަށާ ތަންތަނަށް ދޭ. މީ ދޮގެއްތަ؟ ނޫނޭ، ތީ ދޮގެއްނު. އަހަރެން މަރީ ގޮވައިގެން ތަނަކަށް ދިޔުމަކީ ގޯހެއްތަ؟ މަށަށް ޖީޒާއެކޭ، ޝިޔާނާއެކޭ، އާންތެކޭ ވަނީ ހަމަހަމަ. އަހަންނަށް އެނގޭ އެއްޗަކީ، ކަމުގެ ހަގީގަތް ބަލާނުލާ މީހުން ދައްކާހާ ވާހަކައެއް އަމަލުކުރުމަކީ ބުއްދިވެރިކަމެއް ނޫންކަން. އަނެއްކާ ބައެއްފަހަރު ކުރެވޭ ހީއަކީ ވަރަށް ބޮޑު ފާފައެއް. ސާބަސް މަރަކަށް ނުދެވޭނެ ބުނެފިއެއްނު. މިހާރު ކޮން އިރެއް ފޯނު ކުރިތަ ބާއްވަނީ؟ އޮފީހުގަ ވަރަށް ފޯރި އެބަހުއްޓެއްނު. ޖުނާސް އެބަ އަންނާތީ ކުރަންޖެހޭ ބައިވަރު ތައްޔާރުތައް ހުރީމަ ހޭލާ ތިބެނީޔޯ އެމީހުން މިރޭ. އެހެން ކިޔާފަ ގުޅީ. ވަރަށް ސަކަރާތް ވެއްޖެ. ކިހިނެއް ވީ؟ ބައްޕަ މާ ބޮޑަށް ބަލިވެގެން އުޅެނީ. ބައްޕަ ބަލިވީ؟ ބައްޕަ ކިހިނެއް ވީ؟ ނޭނގެ. އަހަރެން އިރާކޮޅު މިރޭ ބޭރަށް ދިޔައިރުގަ ސާމީއާ މަރީއާ ކޮންމެސް މައްސަލައެއް ޖެހިގެން އުޅޭ. މަށަށް ހީވަނީ ބައްޕައަށް އެކަންތައް އެނގުނީހެން. ދޭބަ ގޮސް މަރީއާ ވާހަކަ ދައްކާން. އަހަންނަކަށް އަޅެ ނުކެރޭނެ ދާކަށް. ތިއްތިބެސް އުޅޭނެ ކަންނޭނގެ. ވަރަށް ގަދައަށް ޒުވާބު ކުރީތަ؟ ކިހިނެއް ވީބާ؟ ނޭނގެ، އަހަންނަށް ހީވަނީ އަހަރުމެންނާ އެއްކޮށް އުޅޭތީ ޒުވާބު ކުރީ. މަށަކަށް ހިއެއް ނުވޭ އަހަރުމެންނާ އެއްކޮށް އުޅޭތީ ހެނެއް ޒުވާބު ކުރީކީ. ދެން ކީއްވެތަ ތިބެ ރުޅިއަންނަންވީ އަހަރެމެންނާ ކުޅެން؟ ނޭނގެ. ދޭބަ. އަދިވެސް އަހަރެން އައިއިރުގަ އިން ފޯނުގަ ދޯ ތީނީ. އާ، މަރިޔަމް ޝައުގީ ގުޅައިގެން ވިއްޔަ. އެ ވީގޮތަކީ އަހަރެން އޮފީހުން އައިސް އިންތަނާ ޝާއިރާމެން އައީ. އައިސް އެމީހުން އެ ކިޔަނީ ހޭލާ ހުންނަން ދާ ހިނގާށޯ. ދެން މަ ނުދާނަމޭ ބުނެފަ މިތަނަށް އައިސް މި ވަނީ. ވަންއިރު އޮތީ ފޯނެއް. އެހެންވެ. ދެން ދޭބަ. ތިޔަށްވުރެ މާ މުހިއްމެއްނު. ބައްޕަ ވަނީ ކިހިނެއްތޯ ބަލާލަން. އަހަރެން ނުދާނަން. މަވެސް ދާނަމޭ މިހާރަކު ނޫން. ދޭ ދޭ. ބައްޕަ މާބޮޑަށް ފިކުރު ބޮޑުވަނީ. ބައްޕަވެސް ދެން މިހާރު ކިތަންމެ ކުޑަ ކަމެއް ވިޔަސް މާ ބޮޑަށް ފިކުރު ބޮޑު ކުރަނީ. އެހެންވީމަ އެހެން އެވަނީ. ގޭތެރޭ ކުދިން ކަންތައް ބޮޑުވި ވަރަކަށް ބައްޕަ އެކަމާ ފިކުރު ބޮޑު ކުރާނެ. އެހެންވެގެން ބައްޕަގެ ބަލި މާ ބޮޑުވަނީ ވެސް. މިފަހަރު ކޮން ކަމެއް ވީތަ؟ ރަޝްމީއަކަށް ނޭނގޭތަ؟ މަރިޔަނާ ސާމިޔާ ޖެހިގެން އުޅޭ މައްސަލައެއް. އަހަންނަކަށް ދޮންބެ އިނގޭތަ؟ މަށަކަށްވެސް ނޭނގެ ކިހިނެއް ކަމެއް ވެގެން އުޅެނީ. މަށަށް އެނގޭ އެއްޗަކީ ރަނގަޅެއް ނޫންކަން. ސާމީ ވެސް އަބަދު ހުންނަނީ ރުޅިއައިސް ރަތްވެފަ. މަރިޔަން އެއްވެސް ވާހަކައެއް ނުދައްކާތަ ރަޝްފާ ގާތަކު؟ އާ، އަހަރެން ގާތަކު އެއްވެސް ވާހަކައެއް ނުދައްކާ. އޭނަ ހީވަނީ ކަމެއް ވެގެން އުޅޭހެން ވެސް. އޭ ސާމީ. އަހަރެން މި ހުންނަނީ ރަނގަޅު ފުރުސަތެއް ނުލިބިފައޭ ސާމީއާ ވާހަކަ ދައްކާލަން. ކިހިނެއްތަ ވެގެން ތިއުޅެނީ؟ ލަދުވެސް ގަނޭ ވާހަކަ ދައްކަން. ކީއްތަ ވީ؟ އަހަރެން އިނދެގެން އުޅޭ މަރީގެ ވާހަކަ. ކިތަންމެ ދުވަހެއް މަށަށް އޭނަ ޝައްކުވާތާ. މިހާރު ކޮންމެ ދުވަހަކު ވަށިކުރަން ގޮސްވެސް ކޮންމެ ރެޔަކުވެސް ދާންޖެހޭ. އެވަރަކުން އަދި ނުފުދޭ. އޭނަ ގެންގޮސް ލާން ހުރެ ވަކި މީހަކުވެސް ހުންނަންޖެހޭ. އަދި ކޮބާ؟ ކިތަންމެ ރެޔަކު މިތާ ގޯތިތެރޭގަ ވާހަކަ ދައްކަން ތިއްބާ މަށަށް ފެނިފަ އެބަހުއްޓޭ. މި ތިބެނީ އަނދިރީގަ ހޮޅިބުރި ނިއްވާލައިގެން. ކާކު ވާހަކަ ތި ދައްކަނީ؟ މާ ދުރު މީހެއްގެ ވާހަކައެއް ނޫން. ރަޝްފާ ކޮއްކޮ ފިރިމީހާ އުމަރުގެ ވާހަކަ. ސާމީއަށް ހަމަ ތި ކިޔާ އެއްޗެއް އެނގޭ؟ އެނގި ހުރެގެންނޭ މި ދައްކަނީ. އެކަމު ތިކަހަލަ ޝައްކު ކުރާކަށް ނުވާނެ. ރަޝްފާ ކޮއްކޮ އެނގިއްޖެ ކިހާ ދެރަވާނެ. އެމީހުން ހީކުރަނީ އަހަރެމެން އެކައްޗެއްވެސް ނޭނގޭނެ ކަމަށް. އިނގޭ. ދެރަވެސް ވޭ، ލަދުވެސް ގަނޭ. މި ހުރިހާ ކަމެއް ކުރާ މީހަކީ މަރިޔަމް. މާ ރީތި މީހަކަށް ވެގެން އެވަރު މީހަކު ނެތިގެން ތިތި ދައްކަން ފެށީއޭ. އެވަރު ނުފުދިގެން ގޭ މީހުން ވެސް ތިތި ދައްކަން ފެށީ. މި ހުންނަނީ ގޭތެރޭގަ އަރުވާލާ ވަރު. އަދި ބޭރުތެރޭ ކިހާ ވަރެއް އަރުވާލާނެ؟ ލަދުގަންނަން ޖެހެނީ މަށޭ. އެހެންވީމަ އަހަރެން ވެސް މިއޮތްހާ ދުވަހު ތި ވާހަކަ ދައްކަން ނުކެރިފަ މި ހުރީވެސް. ތީ ހަމަ ކުށް ހީއެއް، އަހަންނަށް ހަމަ ޔަގީން. އެކަމް ދެ ދުވަހު އެކަނި ވާހަކަ ދައްކަން ތިއްބާ މަށަށް ފެނިއްޖެ. ތިގޮތަށް އުމަރު ވާހަކަ ދައްކާ އައިންތުއާ ވެސް. އަހަރެން ޝައްކު ކުރަންވީނު. ހަމަ އެގޮތަށް އުމަރު ވާހަކަ ދައްކާ ޝިޔާނާ ކޮއްކޮއާ ވެސް. ރަޝްފާ ޝައްކު ކުރަން މާ ރަނގަޅެއްނު. އެކުދިން އެއްކުއްޖަކު އަނެއްކުއްޖާ ގުޅުން އިތުރުވާވަރަކަށް ރަނގަޅީއެއްނު. އަހަރެމެން އެއްކުއްޖަކު އަނެއްކުއްޖަކާ ބާއްވާ އެއްބަނޑުއެއްބަފާކަމާ ގާތްކަން އިތުރުވާވަރަކަށް އެކުދިން އަނބިން ފިރިން ވެސް އަހަރެމެންނާ ގާތްވާނެ. ސާމީއަށް ތި ފެންނަނީ މަރީއާ ފަރާޝާގެ ތަފާތު. މަރީއަކީ ފަރާޝާ ކަހަލަ ބޮޑާ ކުއްޖެއް ނޫން. އެންމެނާ ވެސް ގުޅޭ ރަނގަޅު ކުއްޖެއް އޭނައަކީ. މީ އަހަރެން އެކަނި ކުރާ ޝައްކެއް ނޫނޭ. މިކަމާ ގޭ އެހެން މީހުން ޝައްކު ކުރޭ. ތީ ހީވާ ގޮތް. މީހަކު ޝައްކު ކުރަނީ ކިޔާފަ އެއީ ތެދަކަށް ނުވާނެއްނު. އިތުބާރު ކުރަން ވާނެ. ސުބްޙާނަﷲ. އުމަރަށް އިނގޭނެތަ އެހެންވެގެން ކަމަށް މައްސަލަ ޖެހުނީ؟ މަށަށް ހީވަނީ ޝައްކުވާނެހެން. އެހެންވެގެންތާ ދޯ؟ އިއްޔެކު އެހަށްދުވަހަކު ކޮޓަރިން ނިކުމެ އުޅޭ ތަނެއް ވެސް ނުދެކެން. އެހެންނޫނިއްޔާ ކުޑަމީހާ އުރާލަން އަންނާނެ. ބޮލެއް ހުރި މީހަކު ވީ އެވަރު އުރާލީމަ ޝައްކު ނުވެ ނުހުންނާނެ ކަންނޭނގެ. އެކަމު ނުވާނެ ކަންނޭނގެ ދޯ؟ ސާމީ ހިތަށް ވެސް އެވަރު އެއްޗެއް އަރާނެކޭ އޭނަ ވެސް ހިއެއް ނުކުރާނެ އަހަންނަށް ހީވަނީ. ތިހެން ވެއްޖިއްޔާ ވަރަށް ރަނގަޅު. އާދެބަ، އަހަރެން އަންނަނީ ދޮންބެއަށް ސައިދީފަ އިނގޭ. އަސްމީ ބުނީ ޝިޔާނާގެ ސިޓީއެއް ލިބުނު. ކޮށިތައް ލިބުނު ކަމަށް މަންމަ ކައިރި އަހަރެން މި ދިޔައީ. ނޭނގޭނެ ވިއްޔަ. އަމިއްލަ ފިރިމީހާ ގޭތެރޭގެ މީހުންނާ ހިތާވާއިރު ވެސް ނޭނގެ ވިއްޔަ. ކީއްވެފަ ތިއޮތީ؟ އަހަރެން ކުޑަ ކުނިކަހާ ނިމިދާނެ ކަމެއް. ކަމަކަށް ވިސްނާލަ. ކޮން ކަމަކަށް؟ ދޮންބެ ދައްތަ، ދެންމެ ޖީޒާ ހާދަ އެހެން ކަހަލަ ވާހަކައެއް ބުނެފިއޭ ދޯ. މީހަކު އެއްޗެއް ބުނާއިރު ތިވަރަށް ވިސްނަން ވެއްޖެތަ؟ ވިސްނަން ޖެހޭ ވަރުގެ ވާހަކައެކޭ އޭނަ ބުނީ. އޭނަ ބުނީ އަމިއްލަ ފިރިމީހާ ގޭތެރޭ މީހުންނާ ހިތާވެގެން އުޅޭއިރުވެސް ނޭނގޭ ހެއްޔޭ؟ ތިވާނީ އޭނަ ސަމާސާއަކަށް ދެއްކި ވާހަކަ. ސަމާސާއަކަށް ބުނި އެއްޗެއް ނޫން އެއީކީ. އޭނަ ޖެއްސުމަށް ބުނި އެއްޗެއް. އޭނަ ކޮންމެސް ކަމަކަށް ޝައްކުވެގެން އެއުޅެނީ. އާ، މިހާރު އެނގިއްޖެ މަށަށް މިވީ ގޮތް. އެއީތާ އެ ވީ ގޮތަކީ. އޭނަވެސް ބުނީ އެހެން މަރިޔަމްގެ ވާހަކަ. އޭ؟ މަރިޔޭ؟ މަރީ ކިހިނެއްވީ؟ ދޮންބެ ދައްތަވެސް ނޭނގޭ ކަމަށް ހަދަނީ. ކޯޗެއް؟ އެހެންތަ ތިއްތިބެ މަރިޔަމްއާ ޒުވާބު ކުރީ ކީއްވެ؟ އަހަރެން ނާހާ. މިގޭ އެންމެނަށް ވެސް އެނގޭނެ. މަށަށް އެކަނި ނޭނގޭނެ. އުމަރަށް ވެސް އެނގޭނެ. ކޮން ވާހަކައެއް؟ އުމަރާ މަރިޔާ ދޭތެރޭ މިގޭ އެންމެން ވެސް ޝައްކު ކުރަނީ. ކީކޭ ތި ކިޔަނީ؟ އަހަރުމެން ޝައްކެއް ނުކުރަން. އުމަރުވެސް އެއްދުވަހަކު ބުނި މަރިޔާ ތިއްތިބެއާ ޒުވާބު ކުރީ އަހަރުމެންނާ އެކު އުޅޭތީއޯ ކިޔާފަ. އެވަރުވެސް އަހަންނަކަށް އެއްވެސް އެއްޗެއް ނުވިސްނުނު. އުމަރުވެސް މިހާރު އުޅެނީ ގެއަށް އާދެވިއްޖާ ކޮޓަރިން ވެސް ނުނުކުންނަ. މީހަކު ބުނާހާ އެއްޗެއް ގަބޫލުކުރާކަށް ނުވާނެ. އެމީހުން އެވަރުގެ ބޮޑު ކަމެއް ކުރާނަމަ އެންމެ ފުރަތަމަ އެނގޭނީ ރަޝްފާޔަކަށްނު. އަހަންނަށް ވެސް އެނގޭ މަރިޔާ އުމަރާ ނުހަނު ގާތްކަން. އެކަމަކު އަހަރެން ހީކުރަނީ އެއީ އަހަންނާ މަރިޔާ އޮންނަ ގާތްކަމަކުން އެދެމީހުން އެހާ ގާތީ ކަމަށް. މަރީ ބަށިކުޅެން ގެންގޮސް ގެނެސްދީ ހަދަނީވެސް އުމަރު. އެކަމަކު އަހަރެން އެއްވެސް އެއްޗެކޭ ހިތަކަށް ނާރާ. އުމަރު މަރީ ގެންނަން ހަނދާން ނެތިފަ ހުރިއްޔާ ހަނދާން ވެސް ކޮށްދޭ މަރީ ގަޑިއަށް ގެންނަން. އަހަންނެއް ޝައްކެއް ނުކުރަން. ރަނގަޅޭ އެ ޝައްކު ކުރަން ވާވަރު ކަމެއް ނޫން. މިހާރު މަށަށް ވެސް ޝައްކު ވާވަރު ވެއްޖެ. ތިއްތިބެ ވެސް ވާނީ ޝައްކުވެގެން ވިއްޔަ. އަހަރެން އުމަރު ކައިރި އަހާލާނަން. އޭ، ވިސްނާގެން އުޅޭތި ގޯހެއް ނަހަދާ.